আগন্তুক লোকসভা নির্বাচনের রণদুন্দুবী বজায় গুয়াহাটীত মহাজাগরণ সমাবেশত অংশ ললে বিজেপির প্রধানমন্ত্রী পদর প্রার্থী নরেন্দ্র মোদিয়ে। সমাবেশস্থলীত উপস্থিত হয়ে মোদী ডাঙরিয়ায় প্রণাম জানালে অসমৰ বীর শহীদসকল। শহীদবেদীত প্রণাম করে মোদী ডাঙরিয়ায় মঞ্চলৈ উঠি যায় আর বিপুলভাবে দলের কর্মকর্তায় তেওঁক সম্বর্ধনা জানায়। হংসঘণ্টা বজায় আদরণি জানা হয় মোদীক। ভাষণ দিবলৈ উঠি মোদী ডাঙরিয়ায় বুলেট প্রুফ মঞ্চ এৰি খোলা মঞ্চত ভাষণ দিয়ে জয় আই অসম ধ্বনি দি। বহু প্রতীক্ষিত মোদীর আগমনের বাবে বাটচোয়া রাইজে খানাপাড়ার খেলপথারত ভিড় করে পুয়ার পড়ায়। প্রায় 2 লাখ লোক সমবেত হওয়া সমাবেশত ভাষণ দিবলৈ আরম্ভ করে মোদিয়ে সুঁড়িলে অসমৰ মহান সন্তানসকলক। ভাস্কর বর্মার পৰা ডক্টর ভূপেন হাজরিকালৈ, মা কামাখ্যাৰ পৰা ব্রহ্মপুত্র নদলৈ সকলকে সুঁড়ি মোদিয়ে কয়, ভাস্কর বর্মাজী গোপীনাথ বারদোলাইজী হো, লচিত বরফুকনজী হো, সীমান্তা শঙ্কর দেবা কা পুণ্য স্মরণ হো, মাধব দেবা কি ভক্তি হো, অজান ফকির কা সুফি নাদ হো, নর নারায়ণ হো, কনকলতাজী হো, বিষ্ণু রাভাজী হো, লক্ষ্মীকান্তজী বেজবরা হো, শ্রীমান ভূপেন হাজারিকাজী আদ হো, সতী জয়মতীজী কা স্মরণ হো, সতী রাধিকাজী কা স্মরণ হো। ভাই ও বহনো, কিত কিতনে মহাপুরুষ ইস ধরতি নে দিয়ে অসমক বলিষ্ঠভাবে নেতৃত্ব দিয়া ভারতরত্ন গোপীনাথ বরদলৈয়ে সর্দার বল্লভভাই পেটেলর কান্ডত কান মিলাই কাম করেছিল বলে উল্লেখ করে মোদিয়ে কয়, গোপীনাথজি নে তো সর্দার বল্লভভাই পটেল কে সাথ কন্ধে সে কন্ধা মিলা করকে অসম কো পাকিস্তান মে জানে সে বচা লিয়া থা। সর্দার বল্লভভাই পটেল নে দেশ কি একতা কা এক মহান কাম কিয়া থা, আর ইসি ধরতি কে লাল গোপীনাথজি নে কন্ধে সে কন্ধা মিলা করকে সর্দার বল্লভভাই পটেল কা সাথ দিয়া থা। অসমৰ চাহে পুয়ায় ভারতবাসীক শক্তি দিয়ে, কিন্তু অসম আজি নিজেই শক্তিহীন হয়ে পড়ছে। চাহর লগত গভীর সম্বন্ধ আছে বলে সদরি করে বিজেপির নেতাজনে কয়, ये ऐसा प्रदेश है जहां टी भी है टिम्बर भी है, और मेरा तो चाय से जरा विशेष नाता है। ये आपके यहां से आई हुई चाय की पत्ती को बचपन में उबाल उबाल करके हम लोगों में ऊर्जा भरते थे। भाइयों बहनों, मेरे आसाम की चाय हिंदुस्तान के कोटि कोटि लोगों की सुबह ऊर्जावान बना देती है, लेकिन वही मेरा आसाम आज ऊर्जा के लिए परेशान महसूस हो रहा है। आनते অসমৰ বাপতি হাঁহন বিহুতী সুঁৱৰিবলৈ নাপাহৰিলে বিজেপিৰ হাই প্ৰফাইল নেতাজনে। বিহুৰ বিষয়ে উল্লেখ কৰি মোদীয়ে কয়, আসাম বহুত হি শান্তিপ্ৰিয় লোক, মই ইয়াত ৰহা হওঁ, ইতনে প্যাৰে লোক হে, ইতনে শান্তিপ্ৰিয় হে, জব বিহু মনাতে তো ঐসি মস্তি সে মনাতে হে। उसी आसाम को लहूलुहान किसने कर दिया, इसको खून के सिर किसने लथपथ कर दिया। आए दिन नौजवानों की जिंदगी जा रही है, जिम्मेवार कौन है। महाबाहु ब्रह्मपुत्र खोड़ी मुदी डांगोड़िया कोई, हिंदुस्तान में चारों तरफ नदियां हैं,
अकेला आसाम भाग्यशाली है, उसके पास नद है, नद ब्रह्मपुत्रा को नदी नहीं कहते, नद कहते हैं। लेकिन भाइयों बहनों, गुवाहाटी को पीने का पानी मिलता है क्या? क्यों ऐसा कर रहे हो? ये काम मुझे समझ नहीं आता है। इतना पानी है लेकिन पानी पीने के लिए लोग तरस रहे हैं। भाइयों बहनों, मेरे गुजरात में नदियां नहीं है, ब्रह्मपुत्रा जैसी नदी तो हम सोच भी नहीं सकते। एक बेचारी नर्मदा मैया हमारी है, और गुजरात में कच्छ और पाकिस्तान की सीमा तक हमारे पास पीने का पानी नहीं था। पीने का पानी पहुंचाने हमने बीड़ा उठाया। जहां हमारे यहां हजारों गांवों में टैंकर से पानी जाता था आज से 8 साल पहले, हमने हजारों किलोमीटर लंबी पाइपलाइन डाली और नर्मदा का पीने का शुद्ध पानी पाकिस्तान की सीमा तक, जहां हमारा सैनिक तैनात है, वहां तक पहुंचा दिया। पीने का शुद्ध पानी गांवों को पहुंचा दिया। और पाइप की साइज की कल्पना कर सकते हो? पाइप की साइज क्या है भाइयों बहनों? वो पाइप की साइज ऐसी है कि श्रीमान तरुण गोगाई परिवार के साथ मारुति कार में बैठ करके उस पाइप के अंदर कार चला सकते हैं। অসমৰ মানুহক শান্তিপ্ৰিয় আৰু মৰমিয়াল বুলি অভিহিত কৰে নৰেন্দ্ৰ মোদীয়ে। 2 লক্ষ লোকে মোদীৰ ভাষণ শুনিলেও আগন্তুক লোকসভা নিৰ্বাচনত মোদী মেজিকে কাম কৰে নে নকৰে সেয়া সোনকালেই গম পোৱা যাব। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।